చల్లగా. లలిత యశస్వి. సీతారాముల కళ్యాణము చూతమురారండి, శ్రీ సీతారాముల కళ్యాణము చూతమురారండి. సిరి కళ్యాణపు బొట్టును పెట్టి మణిభాసికమును నుదుటను కట్టి పారాణిని పాదాలకు పెట్టి పారాణిని పాదాలకు పెట్టి పెళ్లి కూతురై వెలసిన సీత కళ్యాణము చూతమురారండి, శ్రీ సీతారాముల కళ్యాణము చూతమురారండి. సంపంగి నూనెను కురులను దువ్వి సొంపుగా కస్తూరి నామము తీర్చి చెంపగా వాసి చుక్కను పెట్టి చెంపగా వాసి చుక్కను పెట్టి పెళ్లి కొడుకై వెలసిన రాముని కళ్యాణము చూతమురారండి, శ్రీ సీతారాముల కళ్యాణము చూతమురారండి. జానకి దోసిట కెంపుల ప్రోవై రాముని దోసిట నీలపురాసై ఆణి ముత్యములు తలంబ్రాలుగా ఆణి ముత్యములు తలంబ్రాలుగా శిరముల మెరసిన సీతారాముల కళ్యాణము చూతమురారండి, శ్రీ సీతారాముల కళ్యాణము చూతమురారండి. శ్రీరస్తు శుభమస్తు ఆ పాట ఉండని పెళ్ళి ఉండదు. అది 90sలో వచ్చింది ఆ పాట. కానీ దానికన్నా ముందు పెళ్ళికంటూ ఒక పాట అంటే అది ఈ పాటే. మదర్ ఆఫ్ ఆల్ మ్యారేజ్ సాంగ్స్ అంటే ఈ పాటే. అసలు దాని తర్వాతే శ్రీరస్తు శుభమస్తు మిగతావన్నీను గట్రా. బట్ కళ్యాణం చూద్దాము రారండి అనే ఆ మాటే అసలు అది అంత సినానిమస్ విత్ మ్యారేజెస్ అనమాట. మొత్తం ఆ వేడుకలకి మొత్తానికి అది అలా మోగుతూనే ఉంటుంది ఆ నాస్వరం అంతా కూడాను. జడ్జెస్ ఓవర్ టు యు. లలిత నమస్తే సార్. నమస్తే అమ్మా, చాలా బాగా పాడావు. థ్యాంక్ యూ సార్. మంచి విషయాన్ని ప్రస్తావించారు చరణ్ గారు. ఏంటంటే మన తెలుగు ముంగిళ్లలో పెళ్ళి అంటే ముందు వినిపించే పాట అంటే మన తరంకి శ్రీరస్తు శుభమస్తు, అంతకంటే ముందు తరానికి సీతారాముల కళ్యాణం చూద్దాం రారండి. ఒక పెళ్ళి జరుగుతున్నప్పుడు వెనకాల ఈ పాట కనుక మనకు వస్తుంటే, అంటే వీడియోలోనో ఎక్కడో మనం తీసుకుంటాం కదా, మళ్ళీ చూస్తూ ఉంటే ఆ పెళ్లి తాలూకు ఆ దృశ్యాలను మళ్ళీ మనం చూసామనుకో, పెళ్ళి కూర్చొని చూస్తున్నప్పుడు ఆ పెళ్లి జరుగుతున్న తంతు వెనకాల ఈ పాట వస్తున్నప్పుడు ఎంత శుభకరంగా, ఎంత మంగళకరంగా, ఎంత గొప్పగా ఉంటుందంటే ఆ పెళ్ళైన దంపతుల మధ్య ఏమన్నా అడ్డు కానీ, అవాంతరాలు కానీ, ఆటంకాలు కానీ, కష్టాలు కానీ, ఒక అపార్థాలు కానీ ఉన్నా ఆ పెళ్ళి చూస్తూ ఈ పాట విన్నప్పుడు ఆ సీతారాముడే గుర్తొస్తారు వాళ్ళకు. అంటే ఆ కష్టాలకు కానీ, అవాంతరాలు కానీ, ఆటంకాలు కానీ అన్నీ దాటేయడానికి గల శక్తిని ఈ సాహిత్యం, ఈ సంగీతం ఖచ్చితంగా ఇస్తుంది. అంత మంగళకరంగా
సంగీతం కానీ, సాహిత్యం కానీ, గాత్రం కానీ ఎంత అద్భుతంగా అమరిందంటే, ఒక మాటలో రాసిన సముద్రాల గారి గురించి, సత్యమౌ సాహిత్య మౌక్తికాల నిత్య నిలయం సప్త సముద్రాల అని రాశాను. అది సత్యం ఇదంతా కూడా. తర్వాత ఎంత సమగ్రత ఉందంటే సాహిత్యంలో, పెళ్లి కూతురై వెలసిన సీతా కళ్యాణము, పెళ్లి కొడుకై వెలసిన రాముని కళ్యాణం, శిరమున వెలిసిన మెరిసిన సీతారాముల, మళ్ళీ ఇద్దరు సీతా కళ్యాణం, రాముడి కళ్యాణం, మళ్ళీ సీతారాముల కళ్యాణం. సమగ్రత కూడా ఈ పాట యొక్క అంతరార్థం. అంత బాగుంది, అంత బాగా కుదిరిన పాట. చాలా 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 బాగా పాడాను అన్న. థ్యాంక్ యూ సార్. యశస్వి, నమస్తే సార్. నమస్కారం అమ్మా. నా చిన్నప్పటి నుంచి వింటున్నాను ఈ పాట. ఇటువంటి ఇంత పెర్ఫెక్ట్గా కుదిరిన ఒక పెళ్లి పాట అనేది ఇంతవరకు నేను వినలేదు. చంద్రబోస్ గారు చెప్పినట్టు, చరణ్ చెప్పినట్టు, మదర్ ఆఫ్ ఆల్ మ్యారేజ్ సాంగ్స్ అన్నట్టు, ఇది అంతా కంపోజ్ చేసినప్పుడు అదంతా అలా కుదిరిందమ్మా. ఒక ముహూర్తంలో అంతకంటే మించి ఆన్సర్ లేదన్నట్టుగా దీనికి ఒక మంత్ర సమానమైన పాట ఇది. యాక్చువల్గా ఆయన అన్నది ఏంటంటే, ఇది పాట కాదు, ఇది మంత్రం. మంత్ర సమానమైన లిరిక్స్ కానీ ట్యూన్స్ కానీ అది ఎల్లవేళలా రావు. ఇది చాలా శృతిబద్ధంగా చేసిన ఈ పాటని లయబద్ధంగా పాడావు. లయ అంటే ఏంటి? తాళం, టెంపో కాదు, లలిత యశస్వి. ఆల్ ద బెస్ట్ అమ్మా. థ్యాంక్ యూ సార్. మిగతా పెళ్లి పాటలు వినటం ఒక ఎత్తు, ఈ పాట వినటం ఒక ఎత్తు. ఎలా అంటే, ఇది విన్నప్పుడు నిజమైన అక్కడ భద్రాచలంలో జరిగే సీతారాముల వారి కళ్యాణమే గుర్తొస్తుంది. వేరే ఏ సన్నివేశమో కళ్ళ ముందుకి రాదు. ఏ హీరో కనిపించడు, ఏ హీరోయిన్ కనిపించదు. రామచంద్రుల వారు, సీతమ్మ తల్లి, వాళ్ళిద్దరే, వారి వివాహమే కళ్ళ ముందు కనిపిస్తుంది. అలా తలంబ్రాలు పోయడం, పందిళ్ళు వేసి ఎప్పుడు చేస్తూ ఉంటారు కదా ఆ పానకు. అంత పవిత్రమైనటువంటి ఆ రోజులు మాత్రమే, ఆ దృశ్యం మాత్రమే మన కళ్ళ ముందు ఆవిష్కృతం అవుతుంది అంటంలో సందేహం లేదు. ఒక ఐకానిక్ సాంగ్ పాడినందుకు ధన్యవాదాలు నీకు. థ్యాంక్ యూ మ్యామ్. చాలా చక్కగా పాడావు. థ్యాంక్ యూ మ్యామ్. చంద్రబోస్ గారు, కిరవాణి సార్, అది సెకండ్ చరణంలో సంపగి నూనెను కురులను దువ్వి సొంపుగా కస్తూరి నామము తీర్చి చెంపగవాసి అని తను పాడింది. చెంపగవాసి కరెక్టా, చెంపజవాజీ చుక్కను పెట్టి కరెక్టా? చెంపజవాజీ చుక్కను పెట్టి అని నా నాలెడ్జ్ ప్రకారం అది కరెక్ట్. అదొక్కసారి పెద్దలతో సంప్రదించి అది కరెక్ట్ చేసుకో ఇంకోసారి పాడేటప్పుడు. ఓకే. చెంపగవాసి చుక్కను పెట్టి అనేది లేదు, ఓకే. చెంపజవాజీ చుక్కను పెట్టి అది. ఓకే, ఓకే మ్యామ్. చెంపజవాజీ. ఓకే మ్యామ్. పాడుతా తీయగా చల్లగా